మార్చడానికి ఫస్ట్ పైన ఉన్నాయి కదా ఇవన్నీ ఇప్పతీయాలి. ఫస్ట్. ఇది ఇప్పతి హీటింగ్ కాయిల్స్ ఇవి 3. ఈ మూడిట్లో ఫిక్స్ చేయాలి. వీటి కనెక్షన్స్ ఉన్నాయి కదా, వీటిని సిరీస్లో కనెక్ట్ చేయాలి 3. ఇవన్నీ స్క్రూస్ వాటి ఫిక్స్ చేయడానికి వాచెస్ ఇవన్నీ ఇప్పుడు ఎలా ఫిక్స్ చేయాలో చూద్దాం. ఇవి వీటి పక్కకు బయటికి రావాలి. ఇక్కడ ఫిట్టింగ్ అవ్వాలి హీటింగ్ ఎలిమెంట్ పర్మనెంట్గా. ఈ కాయిల్ ఇలా స్ట్రేట్గా ఫిక్స్ చేయాలి. ఫిక్స్ చేసినప్పుడు ఈ స్క్రూస్ ఉన్నాయి కదా, ఇక్కడ స్క్రూస్ ఇక్కడ మ్యాచ్ అవ్వాలి ఫిట్టింగ్కి. ఇవి ఇక్కడ ఫిక్స్ అవ్వాలి పర్మనెంట్గా. ఇట్లా ఇవన్నీ కంప్లీట్గా టైట్ చేసుకోవాలి.